ถ้าเฮาหนีเอาความคิดออกนอกกาย ออกจากฐานทั้งสี่ มีแต่ความเร่าร้อนและกังวลทั้งนั้นแหละ และจึงบอกว่านักปฏิวัติ ปฏิวัติใจเจ้าของ ปฏิวัติความเคยชินเจ้าของ ถ้าเฮาเอาความคิดของเฮาออกไปอยู่นอกกายในฐานทั้งสี่ กาย เวทนา จิต ธรรม ในตัวเอง ในกายตัวเองเป็นต้น ถ้าเฮาคิดไปหาผู้อื่นน่ะ มีแต่เรื่องเร่าร้อน มีแต่เรื่องกังวล มีแต่เรื่องอยากได้ อยากดี อยากมี อยากเป็นทั้งนั้นแหละ นั่นแหละ จั่งว่าเฮาเข้ามาสู่ฐานทั้งสี่ เอาหัวใจมาโลด บ่ต้องไปสนใจแสงสีเสียง ความรู้ความเห็นอิหยังอื่นๆ ดอก ตราบใดที่เฮาบ่ทันได้เข้าถึงหลักจิตในจิตเนี่ย ก็เกาะกายไว้ก่อน เกาะกายไว้ กายคือลมหายใจเข้า ลมหายใจออกนี่แหละ เดี๋ยวมันก็ลู่เข้าไปของมันเอง ลมเข้า ลมออก เล่นอยู่กับลมนั่น คือทำความรู้สึก นึกคิดอยู่กับลมเจ้าของนั่นนะ ลู่ลมเข้า ลู่ลมออก แล้วเดี๋ยวอาการปีตินั่นนี่ก็เกิดขึ้นไปมั่ง เกิดมามั่ง เรียกว่ากาย แล้วก็เกิดความรู้สึก คือเวทนา ตัวที่ควบคุมใหญ่อยู่แล้ว ก็คือความคิดนั่นแหละ จิตในจิตที่เพิ่นว่านะ ความคิดควบคุมความคิด แต่ว่าเพิ่นแปลงคำใหม่ว่าเป็นสติ สติกำกับความคิด สติกำกับจิตก็ว่าไป เฮาสิเห็นสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นกับกาย กับเวทนา กับความคิด กับตัวเฮาเองดอก นี่แหละกาย เวทนา จิต ธรรมก็เลย สติปัฏฐานสี่นี่แหละ ถ้าไผมีความคิดไปถึงสิ่งอื่นนอกจากกายของตนแล้ว มีแต่ความกังวลและเร่าร้อน อยู่บ่ได้ มันสิคิดหา หาตามสัญญาที่มันเคยอยากให้เป็นนั่นแหละ ความจำได้ ความหมายรู้ ความอยาก อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ มันสิเร่าร้อน มันสิกังวล แล้วมันก็สิแสวงหา อยู่บ่ได้ มันสิอดทนรนบ่ได้ อยู่บ่ได้ ต้องไปตามที่มันคิดนี่แหละ จั่งว่านักปฏิบัติทั้งหลาย ถ้าออกจากนอกกายไปแล้ว ก็เป็นอันว่ามีแต่ทางทุกข์ทั้งนั้น ทุกข์เร่าร้อนกังวลแบบนั้นแบบนี้ คิดหา ความปฏิบัติจริงมันบ่ได้ยากดอก แค่รู้สติ คือคิดนึกระลึกถึงลมเข้าลมออก เมื่อรู้อยู่กับลมเข้าลมออก มันก็ฮู้ว่าสั้น มันก็ฮู้ว่ายาว มันฮู้ว่าติดๆ ขัดๆ แบบนั้นแบบนี้นี่ มันระลึกแค่อยู่ในกายนี่หนึ่งเด้ แล้วก็มีความรู้สึกนิ่มๆ นวลๆ มีความรู้สึกขนลุก มีความรู้สึกโยก มีความรู้สึกสั่นสาย มีได้ยินเสียงนั่นๆ นี่ๆ หรือเห็นแสงสว่าง เห็นนั่นเห็นนี่ก็ว่าไป แต่ว่ามันระลึกอยู่ในกายคือเก่า อย่าหนีออกนอกกาย ถ้าหนีออกนอกกายเป็นอันว่าทุกข์ทั้งนั้น ไปหาเกิดทั้งนั้นแหละ เนี่ย จั่งว่าเพิ่นว่า ความรู้อันใดก็ช่าง ถ้าหนีจากฐานแล้ว ไปหาเกิดนำสิ่งที่รู้ ที่เข้าใจว่าเจ้าของรู้นั่นแหละ ไปปรุงไปแต่งนั่นแหละ หาเกิดเลย ไปคิดนึกแบบนั้นแบบนี้ เป็นแบบนั้นแบบนี้ ก็เกิดอารมณ์ความรู้สึก ในความพอใจและบ่พอใจ เนี่ย ถ้าเฮาควบคุมอยู่กับลม เฮาสิค่อยเห็นล้ำลึกไปเรื่อยดอก เห็นก็เห็นความคิดเจ้าของนี่แหละ บ่เห็นหม่องอื่นดอก แล้วเฮาสิจับจุดได้ดอก จับจุดความอยากของเจ้าของเอง ถ้าเห็นความอยากของเจ้าของเอง มันก็เห็นนายช่างผู้สร้างเรือนนั่นตั๊ว ก็ความอยากเจ้าของเอง อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ อยากให้ผู้อื่นเป็นแบบนั้นพร้อม บ่แม่นว่าแต่เจ้าของเด้ มันมองออกนอกตัว บ่ว่าลูกเต้าเหล่าหลาน บ่ว่าหมู่พวกคนรู้จัก ไผก็ช่าง มันสิมี อยากให้เขาเป็นแบบนั้น อยากให้เขาเป็นแบบนี้ ตามที่ความ เรียกว่าสัญญาอารมณ์ที่เฮามีความรู้สึกว่าอยากให้เป็นแบบนั้นแบบนี้นั่นแหละ มีความรู้สึกนั่นแหละสัญญา แต่ถ้ายามใดที่เฮากลับเข้ามา มีสติรู้อยู่ในลมเข้า รู้อยู่ในลมออกแค่นี้ ความทุกข์เกิดบ่ได้ดอก เพราะมันควบคุมเอาของมันเองอยู่แล้ว ที่มันเกิดขึ้นได้อะ เพราะว่ามันอยากให้เป็น อยากให้ผู้นั้นเป็นแบบนั้น ผู้นั้นเว้าแบบนี้ ผู้นั้นเว้าผิด ผู้นี้เว้าถูกเด้ ถ้าออกนอกกายแล้ว นั่นแหละจั่งว่าสติกำกับจิต ก็คือความคิดกำกับความคิดนั่นแหละ สิแม่นอิหยัง ถ้ามันคิดออกไป ดึงขึ้นมาหาลม ก็จั่งว่าฝึกไปเรื่อยๆ รู้อยู่ในฐานทั้งสี่นี่แหละ บ่ไปไส มรรคผลนิพพานอยู่นี่ มรรคเป็นต้นผลเป็นปลาย มรรคคือการเดินลม มรรคคือการรู้อยู่กับความรู้สึกแห่งตน มรรคคือการเห็นความคิดในความคิดเจ้าของ มันกำลังสิคิดไป มันก็ดึงเข้ามาหากาย นั่นแหละ ก็เห็นธรรมทั้งหลายก็คือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึด บ่ควรเข้าไปถือ เห็นสิ่งทั้งหลายทั้งปวงมันก็แค่เกิดกับดับ ความสุขความทุกข์นั่นบ่มีจริง มีแต่ความยึด มีแต่อารมณ์ เอาอารมณ์มันพาไป ความคิดแสวงหาให้มันไปหาอารมณ์ที่พอใจ เนี่ย ความคิดกับสัญญา สัญญากับความคิด มันสิไปละคิดแสวงหาให้ได้อารมณ์ที่พอใจ พึงพอใจ นั่นแหละ มันก็ทุกข์นำอันนั้นแหละ แล้วมันจั่งดิ้นรนแสวงหาอยู่เรื่อยๆ และพวกหมู่ภิกษุนักบวช ในเมื่อเฮาตัดความอยากทางโลกออกมาแล้ว เหลือแต่การควบคุมความคิดเท่านั้นแหละ จิตในจิตอย่างเดียวนั่นแหละ ฉะนั้นจงเอาความคิดของเฮามาอยู่ในลมหายใจมั่ง อยู่ในความรู้สึกแห่งกายมั่ง อยู่ใน มานั่งเสียนดอก ความคิดในความคิดน่ะ มันกำลังสิคิดไปก็ดึงมา เนี่ย ก็เฮาเห็นหลายอย่างล่ะ ในเกี่ยวกับเรื่องวัฏฏะสงสารอันนี้ เฮาเห็นความเกิด เฮาเห็นความดับ เฮาเห็นคนเกิด เฮาเห็นคนตาย เฮาเห็นคนป่วย เฮาก็เคยพลัดพราก เนี่ย จากสิ่งที่รัก คนที่เฮาฮักก็ตายจาก คนที่เฮาฮักก็หนีจาก จั่งซี้ เฮาก็เห็นแล้วแหละ แล้วเฮาสิอยากให้มันเป็นดั่งใจเฮาอยากให้มันเป็นเฮ็ดหยัง และทุกคนน่ะต้องการอารมณ์ความรู้สึกที่พึงพอใจ เนี่ย จั่งว่าวิธีนี้เป็นวิธีที่ง่ายแล้ว หมู่ภิกษุนักบวชทั้งหลาย อย่าออกจากกาย อย่าออกจากลมหายใจ อย่าออกจากความรู้สึก รู้สึกตัวทั่วพร้อม หรือเป็นผู้มีสติสัมปชัญญะ สติรู้ลมเข้าออก ปัจจุบันรู้ลมเข้าออก สัมปชัญญะคือรู้สึกตัวว่าตัวเองยังอยู่กับตัวเองนี่แหละ เมื่อกำลังมันเกิดมีแล้ว หมายถึงกำลังแห่งสมถะ เมื่อกำลังแห่งสมถะมันมีแล้ว สมาธิมันก็เกิดขึ้นเป็นความตั้งมั่น เมื่อความตั้งมั่นมันมีแล้ว มีสิ่งใดสิ่งหนึ่งเข้ามากระทบ เนี่ย มันผลักของมันเองดอก มันตัดของมันเอง มันละของมันเอง มันบ่นำเข้ามาคิดเองดอก เพราะว่ามันฮู้แล้ว ทุกอย่างเป็นของบ่จีรังยั่งยืน บ่เที่ยงแท้ บ่แน่นอน ล้วนแล้วเข้าสู่ความแตกดับตาย เสื่อมสลายทั้งนั้นเนี่ย มันสิผลักของมันเอง มันเป็นความรู้ในตัวของมันเองดอก นั่นล่ะธรรมก็เลย มันสิเป็นความรู้ในตัวของมัน เพียงแต่ว่าเฮาหาหม่องวางบ่ได้ซื่อๆ คือวางหยัง วางความคิด หาหม่องอยู่แห่งความคิดบ่ได้ เลยเอาความคิดมาอยู่กับลมเถอะ อยู่หนัก อยู่อันแน่นเข้า แน่นเข้า จิตมันตั้งมั่น คำว่าจิตตั้งมั่น คือมันบ่คิดหยัง มันอยู่แต่กับลมมั่ง อยู่กับความรู้สึก นั่นแหละ เป็นผู้มีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมในทุกขณะ หรือว่ารู้สึกตัวทั่วพร้อมในปัจจุบันขณะ ฝึกไปเรื่อยๆ แม้นทำงานอยู่ ความคิดมันบ่แล่นไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตเกิดบ่ได้ ภพเกิดบ่ได้ แม่นหยังสิมากระทบกะช่าง มันผลักเอง มันสิรู้ รู้ปั๊บถิ่มปั๊บ รู้ปั๊บถิ่มปั๊บเลยเด้ ของพวกนี้ บ่ได้ไปคิดหยังอีกเด้ บ่ได้ไปหาเหตุผลเด้ และมันเห็นซั่วญาติมาจั่งซี้ มันสิฮู้โลดดอกว่าเขามาในเรื่องใด ปั๊บจั่งซี้ มันสิบ่คิดต่อเลย มันสิตั้งรับอยู่ในปัจจุบันขณะตรงหน้า เขาสิเว้าไปจั่งใดก็ซ่าง สิบ่เก็บเข้ามาเป็นอารมณ์ แต่พอแก้ไขคุยกันได้ก็แก้ แก้บ่ได้ก็บ่แก้ ปล่อยเลย มันเป็นธรรมชาติของมันแบบนั้น เขาเป็นของเขาแบบนั้น นั่นแหละ ว่าเฮาสร้างกำลังให้ตัวเองเถอะ สร้างกำลังความตั้งมั่น คือสมาธินั่นแหละ กำลังก็นี่ ก็อาศัยการเพ่งอยู่ในลม บ่ต้องไปปฏิบัติแบบอื่นดอก เอาแค่นี้แหละ สติปัฏฐานสี่ รู้ลมหายใจเข้าออก จึงเรียกว่ากายในกายแน่ อยู่ในสติปัฏฐานสี่ อยู่ในปัจจุบันอยู่เด้เนี่ย แต่เวลาใดขณะใดเฮาอยู่ในรู้ลมเข้ารู้ลมออก ความคิดมันบ่ไปทางใหม่ สุขทุกข์มันสิเกิดได้จั่งใด หรือบางทีลมมันหายไป แต่ว่าอยู่ในความรู้สึกตัวอันเป็นอาการปีติ สัมปชัญญะรู้สึกตัวทุกขณะจั่งซี้ ก็เป็นปัจจุบันนขณะพร้อมนะ เป็นสตินะ รู้ในปัจจุบันจั่งซี้ ความสุขความทุกข์มันสิเกิดได้จั่งใด ความคิดเฮาบ่ไป พอจิตกับจิตน่ะก็คือมันคุมของมันเองอยู่แล้ว แล้วจั่งว่าสร้างเหตุให้มันเพียงพอเถอะ ผลสิมาเอง ผลน่ะเฮาคอยรู้เท่านั้นแหละ มีแต่รู้เท่านั้นแหละ รู้ อันใดมีเรื่องใดเข้ามาปุ๊บ มันบ่นำมาคิดพิจารณาว่าให้มันเป็นแบบนั้นแบบนี้ดอก มันเป็นไปตามอยากให้เป็น มันบ่เป็นจั่งซั้น มันปล่อยเลย มันปล่อย มันถิ่มพับ ถิ่มพับ พร้อมกันเลยเด้ เรื่องใดก็ซ่าง กระทบพร้อมกับตกล่วงลงไปพร้อมกันเลย บ่มีคิดต่อกันแล้วกัน เฮ็ดไปจั่งซั้น ทุกคนนั่น หมู่ภิกษุนักบวชบ่จำเป็นต้องไปแสวงหาหยังอีกดอก อยู่แต่กับลมหายใจมันสิไปไส มันบ่หนีจากนี่ดอก พุทธเจ้าเฮ็ดมาทรมานร่างกายมานี่ ทรมานโดยหลายๆ วิธีมาตั้ง 6 ปี บาดสิตรัสรู้ก็เข้าสู่อานาปานสติหนึ่งเด้ล่ะ เพิ่นทดสอบทดลองมาเบิดแล้ว รูปฌานสี่ อรูปฌานสี่ แสดงฤทธิ์นั่นนั่นนี่นี่ ต่อสู้สิเอาชนะทางร่างกายจั่งซี้ อดข้าวเท่าใดมื้อ 40 กว่ามื้อ เพิ่นก็เฮ็ดมาแล้ว หลายอย่างที่เพิ่นเฮ็ดมา เดินจงกรมบ่แม่นเดินธรรมดา พวกเฮาเทียบบ่ได้ นั่งสมาธิก็บ่แม่นคือนั่งคือพวกเฮาพอชั่วโมง 2 ชั่วโมงเด้ นั่งเท่าใดมื้อเด้ นั่งอยู่เทิงภูเขาหิมาลัยแข่งกับน้ำแข็ง เดินบนน้ำมั่ง โอ้ย สารพัดที่เพิ่นเฮ็ดมาแล้ว บาดสิเขามารู้เท่าทันได้ มารู้ในอานาปานสตินี่เด้ ลมหายใจเข้าออกนี่หนึ่งเด้ และผู้ใดเฮ็ดดูๆ ผู้นั้น ผู้ใดมีความเพียรดูๆ ผู้นั้นสิเกิดปัญญา ผู้นั้นสิเห็นเอง สิละเอง สิปล่อยเอง สิวางเองดอก นั่นแหละ บ่ต้องไปหาวิธีอื่นดอก อยู่ในลมนั่นแหละ แต่ว่าเพิ่นทรมานมาตั้ง 6 ปี บัดสิรู้ได้มารู้ในลมหายใจนี่เอง บ่ต้องไปหาทางอื่น มันอยู่ไสก็ซ่างอยู่ยากคือเก่า ถ้าความคิดออกไปทางนอก มันสินั่งขังตัวเองไว้ในโบสถ์ก็ทุกข์คือเก่า ให้ผู้อื่นผูกไว้ก็ทุกข์คือเก่า เพราะว่าความคิด นั่นแหละ จั่งว่า ที่จริงอ่ะ ความคิดหรือใจหรือจิตของเฮา มันควบคุมหมู่ทั้งเบิดอยู่แล้วแหละ แต่เพิ่นเรียงลำดับว่ากาย เวทนา จิต เพราะว่าทุกอย่างมันเนื่องจากกาย เพิ่นมาตัดเอาตรงนี้ มันจั่งเข้าใจง่าย มาตัดตรงเอากายขึ้นก่อน รูปาราคะ อรูปาราคะ รูปาราคะก็คือรูปนั่นแหละ ก็คือกายนี่แหละ ก็คือรูป นามเด้ก็อรูปาราคะ คืออารมณ์นั่นแหละ อรูปาราคะก็ดีแน่ ก็เป็นรูป ก็เป็นนาม ก็เป็นกาย ก็เป็นใจแค่นี้หนึ่ง บัดนี้เฮาสิเฮ็ดจั่งใด เฮาสิรู้เท่าทันมัน เพิ่นก็เลยเอากาย ก็เลยเอากายในกาย เอิ้นว่าลมหายใจ เฮ็ดอยู่แค่นี้แหละ มันต้องเห็นเอาเองดอก สติปัญญาของเจ้าของเองสิแตกแขนงเอาเองดอก เอาละ พอละ